ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. މިއަދު ތިކުދިންނަށް މިސް މިގެނެސްދެނީ ދިވެހި ފިލާވަޅެއް. އެ ހުރިހާ ކުދިން ވެސް ދިވެހި ފިލާވަޅަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ތިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ދެން ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ވަރަށް ރަނގަޅަށް ގޭގަ ތިބެގެން މަސައްކަތް ކުރަން. ސަބަބަކީ މި ދުވަސްކޮޅަކީ ވަރަށް ބަލާގެން އުޅެން ޖެހޭ ދުވަސްކޮޅެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ގޭގަ ތިބެގެން ފިލާވަޅުތައް ހަދާ ނިންމަން ޖެހޭނެ. ދެން އެކަމަކު ހިނގާބަލަ ދުޢާއެއް ކިޔާލަން ފިލާވަޅު ފެށުމުގެ ކުރިން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ފިލާވަޅު ފެށުމުގެ ކުރިން މިސް ތިކުދިންނަށް ގެނެސްދޭނަން އަރަތެއް. މިސް ބަލާނަން ކޮން ކުދިންނަކަށްތޯ ފިލާވަޅަކީ ކޮބައިކަން ބުނެދެވޭނެ. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް އަރަތް އަޑުއަހަން ޖެހޭނެ އަދި ބަލަން ޖެހޭނެ އެއީ ކޮން އަރަތެއްކަން ނޫނީ ކޯއްޗެއްކަން. އިނގޭ؟ ތައްޔާރު ދޯ ހުރިހާ ކުދިން ވެސް؟ އެހެންވީމަ އަރަތް ދައްކާލާނަން ހުރިހާ ކުދިން. މިހާރު މިއޮތީ އަރަތް. ހުރިހާ ކުދިން ޖެހޭނެ މިސްއާ އެކީގަ އަރަތް ކިޔާލަން. އިނގޭ؟ ގުދުރަތީ ގޮތުން އަހަރެން އުފެދިފައިވަނީ ކަނޑުގެ އެތަން މިތަނަށް ބެހިފައިވާ ގޮތެއްގައި. އޭގެ މާނައަކީ އަހަރެން ވަނީ ގުދުރަތީ ގޮތުން ކަނޑުގެ އެތަން މިތަނަށް ބެހިފައި. ދެން އެކަމަކު އަހަރެންނަކީ އެކައްޗެކޯ. އޭގެ މާނައަކީ ކަނޑުގެ އެތަން މިތަނަށް ބެހިފައި އޮތްކަމުގަ ވިޔަސް އަހަރެންނަކީ އެކައްޗެކޭ ބުނެފަ މިއޮތީ. އިނގޭ؟ ދެން އަހަރެންގެ އެތައް ސަތޭކަ ދަރިން ތިބޭ ކަމަށް އެބަ ބުނޭ. އެކަމަކު އޭގެ ތެރެއިން ވެސް ވަރަށް ހާއްސަ 20 ދަރިން ތިބޭ ކަމަށްވޭ. ކޯއްޗެއްބާ މީ؟ އެނގޭ ދޯ ހުރިހާ ކުދިންނަށް؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް މީ ކޯއްޗެއްކަން އެނގޭނެ ކަމަށް. އިނގޭ؟ އަދި އެއްފަހަރު ކިޔާލަން. ގުދުރަތީ ގޮތުން އަހަރެން އުފެދިފައިވަނީ ކަނޑުގެ އެތަން މިތަނަށް ބެހިފައޭ. އެކަމަކު އަހަރެންނަކީ އެކައްޗެކޭ. އަހަރެންގެ އެތައް ސަތޭކަ ދަރިންތަކެއް ތިބެޔޭ. އެކަމަކު އަހަރެންގެ ވަރަށް ހާއްސަ 20 ދަރިން ތިބެޔޭ. އަހަންނަކީ ކާކު ހެއްޔޭ؟ ކާކުބާ؟ އިނގޭތަ؟ ހިނގާ ބަލާލަމާ ދޯ. ދިވެހިރާއްޖެ. އަހަންނަކީ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ މި އޮންނަނީ ކޮން ގޮތަކަށް ކުދިން؟ ގުދުރަތީ ގޮތުން ކަނޑުގެ އެތަން މިތަނަށް ދިވެހިރާއްޖޭގެ ރަށްތައް ބެހިފަ މި އޮންނަނީ. ދެން އެގޮތުން ވަރަށް ބައިވަރު ރަށް ދިވެހިރާއްޖޭގަ ހިމެނޭ ވަކިވަކި ރަށްތައް. އޭގެ މާނައަކީ މީހުން ދިރިއުޅޭ ރަށްރަށާ، މީހުން ނޫޅޭ ފަޅު ރަށްރަށާ އެކީގަ ވަރަށް ބައިވަރު ރަށްތައް އޮވޭ. ގާތްގަނޑަކަށް 1000ހެއްހާ ރަށް އެއަށްވުރެސް ގިނައިން އޮންނަ ކަމަށް ވަނީ. ދެން އެކަމަކު ވަރަށް ހާއްސަ 20 ދަރިންނެއް ތިބޭ ވާހަކަ. އޭގެ މާނައަކީ 20 އަތޮޅެއްގެ ވާހަކަ. ދިވެހިރާއްޖެ ބެހިފަ މި އޮންނަނީ 20 އަތޮޅެއްގެ މައްޗަށް. އިނގޭ ކުދިން؟ ދެން މިއަދުގެ ސުރުހީ. އިނގޭ؟ މިއަދުގެ ސުރުހީއަކީ އަހަރެންގެ ގައުމު. މީ މިއަދު ތިކުދިން ދަސްކުރާ އަލަށް ފަށާ އާ ތީމެއް. އެހެން އާ ތީމުގެ ނަމަކަށް މިއޮތީ އަހަރެންގެ ގައުމު. ދެން ހިނގާ ލާނިން އިންޓެންޝަނަށް ބަލާލަމާ. ލާނިން އިންޓެންޝަނަކީ މިއަދު ތިކުދިން ދަސްކުރަނީ ދިވެހިރާއްޖެއާ ބެހޭ ޖޯގްރަފީ ގޮތުން އޮންނަ މައުލޫމާތާ އަދި ދުނިޔޭގެ ޗާޓުގަ ދިވެހިރާއްޖެ އޮންނަ ތަނާ އަވަށްޓެރި ގައުމުތައް. ދެން ދެވަނަޔަށް މިއޮތީ ރާއްޖޭގެ އަތޮޅުތަކަށް ދީފައިވާ އަކުރުތަކާ އަދި އެ އަތޮޅުތަކަށް ދީފައިވާ ނަންތައް. އެހެންވީމަ މިބައި ތިކުދިން މިއަދު ދަސްކުރާނެ. ހަމަ އެގޮތަށް ތިކުދިންނަށް މިއަދު ފިލާވަޅު ނިމުނީމަ ދަސް ވެގެން ދާނީ ރާއްޖޭގެ ޖޯގްރަފީގެ މައުލޫމާތު، އޭގެ މާނައީ ދިވެހިރާއްޖެ އުފެދިފައިވާ ގޮތް، އަދި ދެން ދުނިޔޭގެ ޗާޓުގަ ރާއްޖެ އޮންނަ ތަނާ، އަވަށްޓެރި ގައުމުތަކަކީ ކޮބައިކަމާ، ދެން ރާއްޖޭގެ އަތޮޅުތަކަށް ދީފަ އޮންނަ ހާއްސަ ނަންތަކާ، އާންމު ނަންތައް، އޭގެ މާނައަކީ އަކުރުތަކާ ނަންތައް. ދެން ހިނގާ މި ކަންކަމާ ގުޅޭ ގޮތުން އޮތް ލިޔުން ކިޔާލަން. އިނގޭ؟ ހިނގާ މިސްއާ އެކީގަ ތިކުދިން ވެސް ލިޔުން ކިޔާލަމާ. އަހަރެންގެ ގައުމަކީ ދިވެހިރާއްޖެ. އޭގެ މާނައަކީ އަހަރުމެންގެ ގައުމަކީ ދިވެހިރާއްޖެ. އެހެންވީމަ ދިވެހިރާއްޖެ މި އޮންނަނީ އިންޑިއާ ކަނޑުގަ. ދެން އެންމެ ކައިރީގަ އޮންނަ ދެ ގައުމަކީ އިންޑިއާޔާ ސްރީލަންކާ. ދެން ދިވެހިރާއްޖެ އެންމެ އުތުރަށް މި އޮންނަނީ، އޭގެ މާނައަކީ އެންމެ އުތުރަށް އޮންނަ ރަށަކަށް މިވަނީ ހއ. ތުރާކުނު. ދެން އެންމެ ދެކުނަށް މި އޮންނަނީ ސީނު އަތޮޅު ގަން. ދެން ރާއްޖޭގެ ރަށްތަކަކީ ވަރަށް ރީތި ރަށްތަކެއް. ތިކުދިންނަށް ވެސް އެކަން އެނގޭނެ. ތިކުދިން ޕިކްނިކަށް ވެސް އެބަ ދޭ. ވަރަށް ރީތި ގޮނޑުދޮށް ލެވިފަވާ ރަށްތަކެއް. މީ ގުދުރަތީ ގޮތުން އަހަރުމެންނަށް ލިބިފަވާ ވަރަށް ބޮޑު ނިޢުމަތެއް އަދި ވަރަށް ބޮޑު ހަދިޔާއެއް. އެއްނު ކުދިން؟ ދެން ރާއްޖޭގެ ވެރިރަށަކީ ކޮބާ؟ ހުރިހާ ކުދިންނަށް އެނގޭނެ ޔަގީނުން ވެސް މާލެ. ދެން ރާއްޖެ މި އޮންނަނީ ކުރިން ވެސް މިސް ބުނި ފަދައިން އަތޮޅުތަކަކަށް ބެހިފަ. ދެން ރާއްޖޭގެ ސަރަހައްދުގެ އެންމެ ބޮޑު ބަޔަކަށް މި ވަނީ ކަނޑުގެ ބައި. ދެން ދިވެހިރާއްޖެއަކީ ކޮންކަހަލަ ގައުމެއް؟ މިނިވަން ގައުމެއް. އަދި އިސްލާމީ ގައުމެއް. އެއީ އަހަރެމެން ވަރަށް ފަހުރުވެރިވާން ޖެހޭ ކަމެއް. ދިވެހިރާއްޖެއަކީ މިނިވަން ގައުމެއް، އަދި އިސްލާމީ ގައުމެއް. މީ އަހަރެމެން ވަރަށް ބޮޑަށް ފަހުރުވެރިވާން ޖެހޭ ކަމެއް. ސަބަބަކީ އަހަރެމެންނަކީ މިނިވަންކަންމަތީ ދިރިއުޅެވޭ ބަޔަކަށްވީތީ، އަދި ހަމައެއާއެކީގަ އަހަރެމެންނަކީ މުސްލިމް ގައުމަކަށްވީތީ. ދެން އަހަރެމެންގެ ގައުމީ ދުވަހަކީ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަސް. ދެން ރާއްޖޭގެ ފައިސާއަކީ ހުރިހާ ކުދިންނަށް އެނގޭނެ ރުފިޔާ ދޯ. ދެން ދިވެހިރާއްޖޭގެ ބަހަކީ ކޮބާ؟ އަހަރެމެންގެ ދިވެހި ބަސް. ދެން ދިވެހި ބަސް މި ލިޔަނީ ކޮން އަކުރަކުން؟ ތާނަ އަކުރުން ދޯ. މީ ދިވެހިންގެ އަމިއްލަ އަކުރެއް. ތާނަ އަކުރަކީ ދިވެހިންގެ ފަހުރެއް ކަމުގަ އެހެން ވެގެން ވެފަ މި އޮންނަނީ. ސަބަބަކީ ދުނިޔޭގެ ވަރަށް މަދު ގައުމެއްގަ މި އޮންނަނީ އަމިއްލަ އަކުރު. އެހެންނަމަވެސް އަހަރެމެން ދިވެހިންނަށް އަދި ދިވެހި ރާއްޖޭގަ މި ބޭނުންކުރަނީ އަހަރެމެން އުފައްދާފަވާ އަމިއްލަ އަކުރެއް. އެހެންވީމަ މިއީ އަހަރެމެންގެ ވަރަށް ބޮޑު ފަހުރެއް. ދެން ހިނގާ ބަލާލަމާ ދިވެހިރާއްޖެ އުފެދުނު ގޮތާ ގުޅޭ ގޮތުން. އިނގޭ؟ އެހެން ތިކުދިން މި މައުލޫމާތު ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން ވާނެ. ސަބަބަކީ ދިވެހިރާއްޖެ އުފެދިފަ އޮތް ގޮތް ބަލާލަން ޖެހޭނެ. އެގޮތުން ދިވެހިރާއްޖެ އުފެދިފަ މި އޮންނަނީ ޖިއޮގްރަފިކަލް ގޮތުން ބަލާއިރު، ކުރިން އިންޑިއާ ކަނޑުގަ ހުރި ފަރުބަދަތަކެއް ކަނޑުގެ ލޮނުގަނޑު އުސްވުމާ ގުޅިގެން، އޭގެ މާނައަކީ އުފުލުމާ ގުޅިގެން އަޑިއަށް ދިޔުމާއެކު، ދެން އޭގެ ފަހުން އެ ފަރުބަދަތަކުގެ ވަށައިގެން އުފެދިފަ ހުރި މުރަކަތަކެއް، ކުރިން އެ ފަރުބަދަ ހުރިއިރުގަ ވަށައިގެން މުރަކަތަކެއް އުފެދިފަ ވޭ ގުދުރަތީ ގޮތުން. ދެން އެ މުރަކަތައް ހުއްޓަ ފަރުބަދަ ގުދުރަތީ ގޮތުން މޫދުގެ ލޮނުގަނޑު އުފުލުމާ ގުޅިގެން އަޑިއަށް ދިޔައީ. ދެން އެގޮތަށް ހުރި މުރަކަތައް މިވީ ގޮތަކީ އެ މުރަކަތަކުގެ މަތީގަ އާ މުރަކަ ފަށަލައެއް އާލާވި. ދެން ކުރިން ފަރުބަދައިގެ ވަށައިގެން އޮތް މި ފަރާ މުރަކަތައް ފަރުބަދައިގެ ދެމެދުގަ މި ހެދުނީ ފަރުބަދަ އަޑިއަށް ދިޔަ ދިމާލުގަ ތަންކޮޅެއް ތިލަކޮށް މޫދެއް. އެގޮތުން މުރަކަތަކުން މި އުފެދުނު ފަރުތަކުގެ މަތީގަވާ މުރަކަތައް ވީގޮތަކީ ގިނަ ދުވަސްވެ ފުނޑުފުނޑުވި. އޭގެ މާނައަކީ ފުނޑުފުނޑުވީމަ ދެން އެ އެއްޗިހި މިވަނީ ވެއްޔަށް. އެމަ ވެލި އެގޮތަށް އުފެދިގެން ޖަމާވެގެން މި އުފެދުނީ ފިނޮޅުތަކެއް. އެމަ މި ފިނޮޅުތައް އަހަރެމެންނަށް މިވަނީ ޖަޒީރާ ރަށްތަކެއްގެ ގޮތުގަ އުފެދިފަ. އަހަރެމެން މި އުޅޭ ރަށްތަކަކީ ޖަޒީރާ ރަށްތަކެއް. އަދި މި ރަށްތައް މިވަނީ އެކި އަތޮޅުތަކަށް ބައިބައިވެފަ. ދެން މިއޮތީ އިންޑިއާ ކަނޑުގަ އަހަރުމެންގެ ދިވެހި ރާއްޖެ އޮންނަ ޗާޓެއް މިސް ތިކުދިންނަށް ދައްކާލާފަ. ދެން މި އިންޑިއާ ކަނޑަކީ، އޭގެ މާނައަކީ އިންޑިއަން އޯޝަން. މި ކަނޑުގަ އަހަރުމެންގެ ދިވެހިރާއްޖެ ވެސް މިއޮތީ ހަމައެއާއެކީގަ. ދެން އަހަރުމެންގެ އަވަށްޓެރި ދެ ގައުމު ކަމުގަވާ އިންޑިއާޔާ ސްރީލަންކާ ވެސް މިއޮތީ ހަމަ މި އިންޑިއާ ކަނޑުގެ ތެރޭގަ. އެހެންވެގެން އަހަރުމެންގެ އަވަށްޓެރި ދެ ގައުމަށް ވަނީ. ދިވެހިރާއްޖެއަކީ އިންޑިއާ ކަނޑުގަވާ ޖަޒީރާ ގައުމެއް. ދިވެހިރާއްޖެއާ އެންމެ ކައިރީގަ މިވަނީ އިންޑިއާޔާ ސްރީލަންކާ އަދި ދެން ރާއްޖޭގެ ސަރަހައްދުގެ ބޮޑުބަޔަކަށް މިވަނީ ކަނޑު. ދެން ހިނގާ އަތޮޅުތައް ބެހިފައިވާ ގޮތް ބަލާލަމާ. ދެން ދިވެހިރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން އެންމެ އުތުރަށް ކުރިން ވެސް ބުނި ފަދައިން މި އޮންނަނީ ހާ އަލިފް ތުރާކުނު. ދެން އެއީ ހާ އަލިފް އަތޮޅު މި ކިޔަނީ. ދެން ދިވެހިރާއްޖޭގެ އެންމެ ދެކުނަށް މި އޮންނަނީ ސީނު ގަން. އެ އަތޮޅަށް މި ކިޔަނީ ސީނު އަތޮޅު. ދެން ކޮންމެ އަތޮޅަކަށް ވެސް ތާނާގެ އަކުރެއް ދީފަވޭ. ދެން ތިކުދިންނަށް ޗާޓުން ވެސް ފެންނާނެ އެ އަކުރުތައް ކޮން އަތޮޅުތަކަކަށް އަކުރުތައް ދީފަ ހުރި. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. އެއީ ސުވާލުތަކެއް މިސް ހަދާލާ މިއޮތީ ދެންމެ ކިޔާދެވުނު މައުލޫމާތުތައް ބަލާފަ. އެހެން މައުލޫމާތުތައް ކިޔާފަ ތިކުދިން ޖެހޭނެ މި ސުވާލުތައް ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ ހަދާލަން. ހުރިހާ ކުދިން ވެސް މި ސުވާލުތައް ވަރަށް ރަނގަޅަށް ނަގާގެން ޖަވާބުތައް ލިޔަން ޖެހޭނެ. ދެން ތިކުދިންގެ ބޮޑުފޮތް އޮތިއްޔާ ވަރަށް ފަސޭހަވާނެ މި ސުވާލުތަކަށް ޖަވާބު ދޭން. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް މިސް އުއްމީދު ކުރަން މި ސުވާލުތަކަށް ދޭނެ ކަމަށް. ދެން މިއޮތީ އެހެން އަނެއްކާވެސް ކުޑަކުޑަ މަސައްކަތެއް. އޭގެ މާނައަކީ މިސް ތިރީގަ ދީފަ މިއޮތް އަކުރުތައް ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ ހަމަ ވަރަށް ރީތިކޮށް ރޮނގުގެ ތިރީ ކައިރީގަ ލިޔާނީ ވަރަށް ފަރުވާތެރިކަމާއެކީގަ. ދެން ތިކުދިން އެނގޭނެ ހާށަވިޔަނީގެ އަކުރުތައް ލިޔަން ޖެހެނީ ރޮނގުގެ ތިރީ ކައިރީގަ. އިނގޭ؟ އެހެންވީމަ ލިޔާނީ މިހާރު މިސް ދީފަ އޮތް އަކުރުތައް ވަރަށް ރީއްޗަށް ބަލާގެން އެ އަކުރުތައް އޮންނަ ގޮތަށް ރޮނގުގަ ޖައްސާފަ ތިރީ ކައިރީގަ އެ ލިޔެފަ އޮންނަ ގޮތަށް. ދެން މިއޮތީ އިތުރު މަސައްކަތެއް، އެއީ ބޮޑުފޮތުގެ މަސައްކަތް. އިނގޭ؟ ދެން ތިކުދިންގެ ދިވެހި ބޮޑުފޮތުގެ ސޮފްހާ 6 އަދި 7 ކިޔާލަން ޖެހޭނެ ވަރަށް ރަނގަޅަށް. ކިޔާލުމަށް ފަހު ކުރިން މިސް ބުނި ސުވާލުތައް ހަދާނީ. ދެން އަދި ސޮފްހާ 8ކާ 9އެއްގަ އޮންނާނެ މަސައްކަތެއް. މި މަސައްކަތް ވެސް ތިކުދިން ޖެހޭނެ ކުރިން ކިޔާދެވުނު މައުލޫމާތު ބަލާގެން ހަދާލަން. ދެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި މަސައްކަތްތައް ގޭގަ ތިބެގެން ހަދާ ނިންމާނެ ކަމަށް. އޭރުން ތިކުދިންނަށް މިސް ފަހުން އެ ފޮތް ބަލާލަން ފެންނަން އޮންނާނެ. އިނގޭ؟ ދެން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އަދި އެހެންނަމަވެސް ހިނގާބަލަ އަހަރެމެން އަދި އެއްފަހަރު މިއަދު އަހަރެމެން ދަސްކުރީ ކޯޗެއްތޯ ބަލާލަން، ނޫނީ ދަސްވީ. އިނގޭ؟ މިއަދު އަހަރެމެންނަށް ދަސްވީ ކޯޗެއް؟ ދިވެހިރާއްޖެއާ ބެހޭ ޖޯގްރަފީގެ މައުލޫމާތު، ދެން ދުނިޔޭގެ ޗާޓުގަ ރާއްޖެ އޮންނަ ތަނާ އަވަށްޓެރި ގައުމުތަކާ، ދެން ރާއްޖޭގެ އަތޮޅުތަކަށް ދީފައިވާ އަކުރުތަކާ އަދި ނަންތައް. ދެން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން ހަމަ ގިނަ ވަގުތު ގޭގަ އުޅުމަށް. ސަބަބަކީ މި ދުވަސްކޮޅުގެ މި ހާލަތަށް ބަލާފަ ބޭރަށް ނުކުމެ އުޅުމަކީ އެހާ ރައްކާތެރި ކަމެއް ނޫން. ދެން ތިކުދިން ބޭރަށް ނުކުންނަންޏާ ހަނދާންކޮށް މާސްކު އަޅަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ތިކުދިންނަށް ބަލި ފެތުރުމުގެ މައްސަލަ ކުރިމަތިވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ހުރިހާ ކުދިން ވެސް ބަސްއަހައިގެން ގޭގަ ތިބޭނީ. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ފުރިހަމަ ސިއްހަތަކަށް އަދި ދުޢާވެސް ކުރަން ތިކުދިންނަށް ވަރަށް ފުރިހަމަ ސިއްހަތަކަށް އެދި. ހުރިހާ ކުދިން ވެސް ގޭގަ ތިބެ ފިލާވަޅުތައް ހަދާ ނިންމުމަށް މިސް އިލްތިމާސް ކުރަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.